공대생이 하나 있었거든요. 네. 야, 캠코더를 설계하는 학과잖아요. 네. 캠코더를 만드는 학과죠. 에이, 워크숍에 전자공학과생이 하나 참여를 했으니까 어른이 동영상 잘 찍어 왔겠지. 내가 강의하는 거에 로직 강의하는 거 잘 찍어 왔겠지. 뚜껑을 열어보니까 세상에 이렇게 뿌옇고 안개가 다 끼어 있어. 야, 줄리아, 너 어떻게 된 게 동영상 촬영이 이 모양이냐? 줄리아가 뭐라고 그럴게? 줄리아가 뭐라고 그럴게? 그래서 이제 캠코더 여러분은 이제 전자공학과생들이 잘하는 게 아니고요. 캠코더 매니아들이 더 잘 다뤄요. 이러는 거야. 네. 줄리아 어떻게 됐지? 잘렸습니다. 줄리아 잘렸지. 자, 인간관계에서 유관 보관을. 그러니까 줄리아가 말하기를 캠코더라는 것은 캠코더 매니아가 잘 조작을 하는 거지 전자공학과하고는 아무 상관이 없습니다. 이러는 거야 나한테. 그러니까 이게 관계가 어떻게 되나요? 공대생이 아닌 매니아가 캠코더를 더 조작 잘한다. 고로 전자공학과하고는 아무 상관이 없습니다. 줄리아는 나한테 이렇게 반박을 하는데 내가 또 하고 싶은 말이 있죠. 야, 캠코더 누가 설계하고 누가 만드는 줄 아냐? 전자공학과 얘기를 하잖아. 네? 물론 이제 대학원 출신들이 하겠지만 줄리아의 로직이 어떻게 된 거예요? 이렇게. 줄리아의 로직이 이거 완전히 이거는. 아휴. 그리고 캠코더 조작하는 게 온오프하고 중기능하고 그거밖에 더 있어요? 파워가 들어가고 나가고 그 다음에 중기능하고 그것만 하면 되잖아. 네. 아이 참 길어. 이게 바로 관계라는 겁니다. 관계가 있냐 없느냐.